เดียว แล้วปู่ฝันแล้ว โดดๆ เลยเด้อ เลขฝันนี่ตัวเดียว เข่งๆ เลย โดดๆ บ่ปู่ เข่งๆ เลย ถืกบ่ถืกก็แล้วแต่ แล้วแต่เธอ เจ้าบ่มักกะซ่าง กะซ่าง กะซ่างเด้อ เลขฝันนะบัดเนี่ย เอา เล่าฝันแน่ค่ะ ปู่ เล่าฝัน ฝัน สู่ฟังแน่ค่ะ ฝันเห็นโยมแม่เพิ่น โยมแม่เพิ่น เพิ่นมานั่งอยู่แคร่ มานั่งอยู่โต๊ะ นั่งอยู่โต๊ะก็เลยเอาขนมไปป้อน โยมแม่นี่บ่แม่นยังมีชีวิตอยู่เด้ เพิ่นเสียไปแล้วตั้งแต่ปีกาย ปี 67 เนาะ แต่ปีก่อนนี่ล่ะ ปี 67 แล้วก็เลยได้ไปป้อนขนมลาว ได้สอง ได้กินสองอันขนม ลาวกินขนมดีๆ ก็เลยป้อนลาว ใส่มือห้านิ้วนี่ ให้ลาวกิน ฝันเท่านั้นล่ะ บ่ได้ยาวคืออันผ่าพระเวสเด้ จบแล้วบ่ปู่ เออ ความฝัน จบแล้ว จบเท่านั้นแล้ว จบแล้วบ่ เออ จบเท่านั้น ไม่ ยังบ่ทันฮู้คักบัดนี้ ฝันได้หน่อย ฝันจั่งใดปู่ ฝัน ฝันใหม่นะปู่ ฝันอีกอยู่ ครับ เออ ฝันคืนแรก ครับ ก็มีเท่านั้นล่ะ จำได้ ตั้งแต่วันที่ 2 ฮอดวันที่ มื้อนี้วันที่ 10 13 ครับ 13 แล้ว มาฝันคืนวันที่ 12 คืนวันที่ 12 เท่านั้นละ เบิดปีเบิดชาติ ฝันเดือนละสี่เทื่อ บ่ใครฝันตัวนี้ บ่ฝัน ฝันก็จำบ่ได้ เป็นเลขบ่ครับ ฮะ เป็นเลขบ่ เออ เดี๋ยวบ่ทันฮอดคิว ยังเด็ด ยังเด็ด ใจเย็นๆ เดี๋ยวใจเย็นๆ เดี๋ยวก็ฮอดคิว ว่าได้ฮอดคิว ยังมีฝันต่อ เออ อยู่ ก็ฝันนี่ละ ฝันเทื่อสุดท้ายนี่ละ เทื่อสุดท้ายก็ฝันได้ตัวเดียวโคโลดเด้ เลข ปู่ ว่าความฝันเป็นยาวๆ เด้อ ปู่เพิ่นว่าให้ เพราะว่าคันสิลงเลขเร็วก็คือ มันบ่ได้เว้าโดนนั่นแหล้ว ครับ อย่างน้อยมันต้อง 10 นาที แสดงว่าปู่นี่สิฝันได้เป็นโตเลยแม่นบ่คะ ฝันเห็นเป็นโตเลยเหรอ นั่น โตเดียวเลยว่าซั่นปู่ว่า แต่ว่าปู่สิมีหลายฝัน บ่ ฝันส่ำนั่นล่ะ ฝันน้อยๆ เออ ฝันน้อยๆ ซ้ำ เพราะว่าเฮาบ่ได้มาดูเพิ่นเลยอยากให้เฮาอยู่ดู ว่าถ้าฝันเป็นตัว เออ ฝันน้อยๆ ฝันน้อยๆ มันก็ ว่าท่านเสลยบ่ปู่ ฮู้เมีย จั่งฮู้เมียโลด ตามที่จริงมันบ่ฝันยาวดอก คันฝันเห็นผู้ใดก็ตาม มันก็ฝันมาบเดียวก็เซา ฮู้จักฮู้เมียโลด ฝันเห็นเฒ่าแม่นี่แต่เก่า คันฝันเห็นได้ป้อนข้าวแม่นี่ แม่ลาวกินเบิด แสดงว่าเข้า เออ แม่ลาวกินขนมเบิดสูตรทั้งสองก้อนน่ะ ค่ะ ทั้งสองก้อนน่ะ ฮู้เมีย ได้ป้อนข้าวลาว ได้ป้อนขนม บาดนี้ก็มื้อคืนนี่มาฝันเนี่ยมื้อคืน สดๆ นอกนั้นก็บ่ฝันมาแล้ว ค่ะ ฝันมาก็จำบ่ได้ ล่าสุดมื้อคืนนี่บ่คะ ล่าสุด ห้ามพลาดโอกาสเด้อ ผู้ใดพลาดบ่เบิดสิทธิ์เลยเด้อ เออ ต้องฟังให้จบ ต้องฟังให้จบ ผู้ใดพลาดนี่เบิดสิทธิ์เลย คือจั่งเลือกตั้ง อบต. นั่นแหละ แม่นบ่ เบิดสิทธิ์เลย ผู้ใดเบิด ห้ามพลาด ห้ามพลาด แสดงว่าฝันเด็ดตัวนี้ ฝันเด็ดเด้ พลาดบ่ได้พี่น้อง พลาดบ่ได้เด้ ค่ะ โอ้ย อยากรู้แล้วว่า ผู้ใดเขียนใส่จอบ จอบตะเคียน โอ้ย หายกินหัวเว้ย นั่นเว้าแต่เราเรียกเลข ผู้ปล่อยก็ปล่อยเด้ ผู้ถ้าฟัง ผู้สายตะนังตัวอย่างเว้ย ผู้ถ้าฟังนี่ก็ปล่อยไปแฮงเด้อ ใจจดใจจ่อไปแล้ว เออ ตะเคียนก็ ตะเคียนก็ตะเคียน เลขมันมี เห็นทะเบียนรถเนาะ เลขมันมีสามตัว แต่ว่าตัวที่สี่บ่เห็น มีสามตัว มันมี 8 เออ แล้วก็มันก็จุดอีก แต่ละจุดอีกติ เออ ปู่ มันจุดอีกไหม 8 แล้วก็จุด เออ มันจุดอีก จะเป็น 2 หรือเป็น 0 วันนี้ล่ะ มันจุดไว้หั่น ค่ะ บาดนี้ มันก็มี 8 อีก หืม มันมีแปด เท่านี้บ่คะปู่ ยัง มันมีอีกไปอยู่ ยาวอีก ฟังมัน ตอนสรุป เออ มันยังอีกไปอีกหน่อยหนึ่งอยู่เด้ ยังอยู่คาข้อมือนี่ล่ะ เออ เพราะว่ามันมีแปดตัวแรก มันก็จุดไป แล้วมันก็มาขึ้นแปดอีก เออ ปล่อยหม่องกลางมีแต่จุด เออ หม่องกลางนี่ไว้ มันเป็นเลขสี่ตัวเด้เนาะ เลขทะเบียนรถ ครับ มันบ่แม่นเป็นเลขสามตัว เป็นเลขสี่ตัว มันก็เลย ตัวสุดท้ายนี่ติ ตัวที่สามนี่ ตัวฟากจุดมานี่ มันก็แปดอีกคือเก่า เอ้า เอ้า คือแปดหลายแท้ปู่ มันแปดแล้วก็มาจุดเนี่ย นี่ว่าปู่ตัวเดียวโคโล ฮะ ตัวเดียวโคโลจังซี่วะ เอาคู่หนึ่ง คู่หนึ่ง อ๋อ ตัวหนึ่ง เอา บ่แม่นตัวเดียวโคโลเด้อ มันนั่นชุดเดียว ชุดเดียวโคโล คู่เดียวตัวใดปู่บัดนี้ เออ ปู่ คู่หนึ่ง มันก็สามตัว มันก็ได้มีเลขสามตัว มีแปดก็มาจุดอีก มันก็มาแปดอีกนะ แล้ว แล้วมันก็มาจุดอีก มีแต่จุดตัวนี้ เออ จุดแล้วก็จุดอีก เอาสรุปลงเนาะ ได้จักนาทีแล้ว บ่ให้มันหลายนาทีซื่อๆ เด้น ใกล้แล้วปู่ ใกล้แล้ว ได้ ลงสรุป ลงม้วนท้ายเนาะ สรุปคือจั่ง 8.85 8.85 มันสิเป็นสองให้เป็นศูนย์นี่แหละ ตัวจุดนี่ จุดปู่ จุดเดียว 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 วันนี้เฮาสิเอาเป็น 885 885 แล้วก็ 085 แล้วก็ 285 จังซี่ล่ะ เท่านั้น เท่านั้น คันผู้ใดมักวิ่งก็แปด ว่าซั่นเด้อ จักมันสิมาบ่มา ผู้มักวิ่งมักแล่นนี่เอาแปดอย่างเดียว แปดอย่างเดียว เดี๋ยวก่อน บ่ว่างเที่ย เป็น 885 085 บ่ปู่ อันนี้คือเลขฝันเด้อ สองตัวเด้ครับปู่ สองตัว 85 85 85 85 ตัวเดียว เด็ดบ่บาดนี้พี่น้อง 85 85 85 88 ว่าเอาบ่ เพราะว่า 85 บ่ปู่ ก็แล้วแต่เพิ่นสิซื้อเอาเด้อ 85 85 85 85 เท่านั้นน่ะ ตัวเดียวเด็ดๆ แล้วแต่เพิ่นสิซื้อเอาตอน สามตัวเน้น 85 ตัวใดครับปู่ 85 85 สามตัวไหม สามตัวก็คือ มันสิเป็นศูนย์หรือเป็นสองเนาะ เนาะ เนาะ เอาก็มันเห็นแปด มันเห็นแปด ก็เอา 885 นั่นละ มันเมื่อ เพราะว่ามันเห็นตัวเลขเด้เนาะ มันเห็นตัวเลขแค่ 885 บ่ต้องกลับ งวดที่แล้วได้ตัวใดก่อนครับปู่ 116 116 อันนี้เลขฝัน ครับ 116 งวดนี้ได้ 885 งวดนี้ได้ 885 ปู่มักตัวใดครับ บัดนี้ตัดออกมาแล้ว มัก 85 เท่านั้นละ มัก 85 ก็เลยเน้น 85 85 85 ย้ำ ตูดหน้าใส่เลยบ่ครับปู่ ส่วนนี้ ตูดหน้าใส่กับเฝ้า อันไปซื้อบาตรไว้พร้อมนั่นล่ะ อันเพิ่นว่า ซื้อบาตรกับผ้าไตรไว้นำเด้อ ค่าปู่มันบ่เบิด มาอยู่นำปู่บ่ เออ มาอยู่นำปู่ไปแล้ว 17 มกราคมนี้เนาะปู่ เอาก็ตามนี้เด้อพี่น้อง อันนี้เป็นฝันเนาะค่ะปู่ อันนี้ฝัน ฝัน เขาก็บ่ฮู้จักว่ามันสิออก ตัวใดล่ะเนาะ ฝันเด็ดได้เป็นตัวพี่น้อง ครับ ถ่ายคลิปแล้ว เฮาก็บ่ได้ฮู้จักว่ามันสิออกตัวใด เนี่ย เฮาก็เว้าไปตามมักซื่อๆ อันผู้ใดบ่เชื่อก็ซ่างเด้อ ครับ เออ ก็ซ่าง ถ่ายคลิปนิมนต์ปู่ให้ เออ ถ่ายคลิปฝันแล้วเนาะ ถ่ายคลิปฝันนี่ก็ลงไว้ อายุ วรรณะ สุขะ พลัง ให้อยู่ดีมีแฮง โชคๆ หมานๆ ในปี 69 อายุมั่นขวัญยืน สำบายดีเบิดเปอเลอ เจริญพร สาธุ